곡을 연주하겠습니다. 뭐 할 말 있니 너네? 가자라고 가자. 가자. 아, 지금 가자라고 하면 안 되는 거였어. 왜냐하면 튜닝을 해야 하기 때문이야. 네, 이건 곡이 아닙니다. 네, 이른기가 연주하겠습니다. 가자. 일어나는 가로등 가려지는 아쉬움 늘어지는 이른들 내일들은 서있네 그런 차가운 말을 두르고 한숨도 없이 집에 돌아가는가요? 기만하던 윗입술 돌아누운 식은 널
이른 기가라는 곡이었고요. 그 다음 곡으로 17시라는 곡을 연주하겠습니다.